Masong grup ng Chibisura Primat Productions ว่าก็มากันการสัตว์ตัวระบบเพศสบายสปอร์ตของโบนะบ้านไอ้นี่คือจิกาประกวดของโบนดังดาวประเล่นบ้านเล็กใบเล็กบุญจังระเบียงกรมตะบงกรมชมุนตะแก้วโบนะบ้านสันจิกรมนาชเนี่ยนั่งกระทัวปันเล็กใบไอ้นั่งเล็กบุญบ้านบ้านสุดสุดได้บ้านซามดีซีบ้านสุดสุดได้นะท้องเรือบ้านสำหรับประเด็นบัตรนักกบฏตัวสนับตัวคอมพลีทของโบนะบ้านโชว์รวมใจรวมเลยเป็นแหล่งมวยดำใบเลือกสตูดิโอไซน์กลับมาแจกกรรมเชียร์ยื่นกระโดดเชียร์ใจรวมเลยกับสายตอนนี้คือการជាប្រតិបត្តិការជាដែលគាត់អត់បានដឹងពីការប្រកួតមួយណាបានទស្សនាដូចបងប្អូនដែរបាទសុស្ដីបាយកក់បាទតោះបងប្អូនតោះចូលរួមសៀកទាំងអស់គ្នាមួយណាចូលរួមសៀកទាំងអស់គ្នាបាទបន្តពីគូនេះទៅនឹងមានការប្រកួតគូលេខ1លេខ2មួយណាបាទរវាងកពតប៉ះជាមួយនឹងខេតកដាលបាទបាទចឹងណាសុស្ដីបាទបាទខេត្តកណ្ដាលតន់លេងមិថុនាណាបាទលោកជាសៀមអ្នកមួយសិនបងបាទបាទខេត្តបាយជាហើយបងខេត្តបាយជាហើយបើចាំឲ្យបងលេងសុខបាទណាបាទសួស្តីសំកេតពិសិដ្ឋបាទសួស្តីបងបាទប្រូណាត MG បាទសួស្តីណាបាទវ៉ាវេតនៅតែទៅមិនរួចជាមួយរាជបាទហើយអញ្ចឹងបានលុយបាទហ្នឹងហើយបាទអញ្ចឹងតោះចាឡាចាឡាណាហើយគេនេះគឺអេកពីលេខ4បាទហើយរួមគ្នាជាមួយនឹងអេកមេឡាដែរបងបាទបងប្អូនបាទគេនេះគឺពិសិដ្ឋពិសាលរបស់បងប្អូនចាឡាចាឡាគំលីបាទខេត្តកណ្ដាលវិញវិញបងប្អូនណាបាទច្រឡំដៃសែបាត់ហើយបាទបេងថាអរគុណច្រើនបាទសៅសំលូតបាទសុស្ដីណាបាទស្មាត់ណាវាយវាយបងបាទឈនស្រស់បាទលេខ3សិតអញ្ចឹងគេរាប់បន្ទុះមិនចុះបាទតោះចាប់ដើមហើយបងប្អូនតាសៀមអ្នកមួយមានតែពីរបងប្អូនណាបាទឯកាប្រកួតនេះគឺឧបត្ថម្ភបាទឧបត្ថម្ភដោយបាទតែប្លែកទីបងប្អូនបាទប្រគុនតែប្លែកទីបងប្អូនវិញមកតោះបងប្អូនចូលរួមបាទចូលរួមចែករំលែកទាំងអស់គ្នាបងប្អូនណាចូលរួមចែករំលែកទាំងអស់គ្នាបាទការប្រកួតចាប់ដើមទៅពេលបន្តិចទៀតនៅឡើយបាទកីឡាករបានជួបជុំគ្នាហើយបាទសម្រាប់គូនៅថ្ងៃនេះបងប្អូនណាគឺបាទតាកែវប៉ះជាមួយនឹងខេតត្បូងឃ្មុំបាទខេតរបស់វេតវ៉ាបងប្អូនណាប៉ះជាមួយរ៉ាត់បងប្អូនរ៉ាត់បាទជាមួយនឹងណារិននៅខាងត្បូងឃ្មុំហើយលោកគ្រូកាត់សេចក្តីនៅថ្ងៃនេះគឺលោកគ្រូសោមណារិតដែលជាបងប្រុសបង្កើតរបស់លោកគ្រូសោមចំណាប់ហើយលោកគ្រូមរូបទៀតគឺលោកគ្រូចំណាតបងប្អូនណាឬក៏បងប្អូនស្គាល់ថាជាលោកគ្រូខ្វេបាទសួស្តីបងស៊ីណាបាទសួស្តីញឹមស៊ីណុចតោះបងប្អូនចូលរួមចែករំលែកទាំងអស់គ្នាបាទចូលរួមចែករំលែកទាំងអស់គ្នាបងឡាយដល់បងបាទគូឡាយបងខាង Facebook ហើយឡាន PK ជាហើយបងអរគុណបាទគូមេពីខាងទៅឡាយបាទបាទក៏អរគុណតារាបងថនណាបងណាបងក៏ថនបាទបាទបងថនប៉ាសេបងណាគាត់ឧបត្ថម្ភបាទអ្នកឡាយម្នាក់ដល់តាឡាអញ្ចឹងអរគុណច្រើនមែនតើសម្រាប់ទឹកចិត្តដ៏ល្អបងថនអរគុណច្រើនបងឥឡូវទៅវិញទៅពីតាកែវចូលថ្នាក់របស់កណ្ដុងឃុំបាទលើកឲ្យណាចោះចោះចូលថ្នាក់របស់ណារិតលើកឲ្យវេតវេតបើអត់ត្រូវដៃទេលើកឲ្យណាណារិតបងណារិតឆ្វេងបាទណារិតនេះបាទវាយក៏បានប៉ាសេក៏បានដែរបាទខឹមបូរីបាទមុខដូចសុខាបាទសុស្ដីដារ៉ូមុនបាទតាកែវឈ្នះហើយបាទបងសាលាយកខាងណាបងសាលាយកខាងតាកែវណាបាទចង់ជួយសៀមមើលបងឲ្យចូលឲ្យទៅចូលទៅមកបាទលើកឲ្យជឿណាឲ្យច្រឡំមិនជឿទេច្រឡំបងជឿកំពុងស្ពើទេបងណាបាទឡំអធិស្ស្រ័យបាទបាទសុស្ដីសុខភាពសុខភាព YNCN ណាបាទតាកែវជួយបាទឡើយសិវិចេញពីតកែវទៅហើយចូលធ្នាក់របស់ត្បូងឃ្មុំបាទលើកឲ្យណាស់នេះឆ្វេងបោះជាប់បងណែនេះឆ្វេងមកណាលើកឲ្យស្ដាំវិញអូយបាយបាយបាំងបាត់ហើយលើកលើកណាស់ហ្នឹងបាទគួរស្ដាប់ហូបស្ដាប់ណាស់បាទខាងត្បូងឃ្មុំបងណាមានណារិនបាទណារិនចាប់សវិកដាមានណេតឆ្វេងហើយនឹងរ៉ាត់បងណារ៉ាត់កាំងសវិហើយស្មាត់ប្រដាប់អត់ស្គាល់ឈ្មោះគាត់ទេបាទហើយខាងតាកែវមានវេតវ៉ាណារិតហើយនឹងខនតាកែវទៅហើយចូលធ្នាក់របស់រ៉ាត់
ลิกเอาแนนเนตไปอัดใจดีแล้วไปอัดฉลองดิไปอัดฉลองดิบาตาไอ้ไซอ่ะตอนมันหกบายเด้มึงแล้วตอนมันหกบายเด้บ่าเนื้อเด้บ่าบ้องไม่ไงนั่งบ้องไม่ลีไลค์พูดมาแล้วอ๋อเด้บ้องไม่ลีในทางกราวนะบ้องในทางกราวจ้ะมาเลยสวีเชนพิจาพิคอนโอ้โหไวใบแป้งอะไรเจ้มาดองที่รัดรัดเลือกไอ้เน็ตและโจสันยาโอ้โหโจเกอร์บนเน็ตเนี่ยบ่าโจเกอร์บ่าสมัดบ้างบนโจสันเป็ดใหญ่พอร์ทบาเล็กมวยเล่นปีประกวดบาเล็กมวยเล่นบาโต้ไปแล้วไปแล้วบนสปาร์ลบาโต้จำตีบางคนที่มาตอนฉบับแกประกวดได้ไหมจำตีประกวดบาเลนิสเวชันปีมาไฮโอ้นวลนายซ้อนก็ท่าทุบงขมุมสมัตสนันทุบตาอื้อแล้วมั้งเนาะบ้าเอากุญแจส่งสบายดีบ้องเอ็ดมินเด็กน้อยบ้าเอากุญแจดุนนักปิดเนี่ยวันนั้นนักปิดเนี่ยบ้าเลนิสเวชันเป็นเนทเวย์มาโอ้โหฮาฮาโจตุนดาร์บอมเวนเลิกไอคอนไอ้ยะคอนเลิกไอสมัตเวนไปเวนโอ้โหโอ้มันจะพันนัดทุกคนพันนัดบ้าพันนัดทุกคนพันนัดประตูปีสมัยวะบ้าประตูปีสมัยวันนั้นปีสมัยช่วงเมื่อประตูอัดเคยยี่บางคนบ้าเลยจะไปเชนปีจะบงบงปีเนตมาไอ้ยาจะไปแปะแปะโจทย์หน้าระเบิดเลือกไอ้ว้าวว้าวไปสำคัญอะไรนี่ไอ้ย้อยบ้ารถเดมีนะสมัดว่างเลยบ้าเล็กมวยหนึ่งเล็กปีใบใบเซ็ตบางคนนะบ้าจังเล็กเล็กใบเล็กมวยเนี่ยใบเต็มมาสัตย์ได้บางคนบาเติบแต่เลจะบาเซียสกุลเทียบากรมกระปงจามจันแขกน่ะบากระปงจามจันคังคังกระโปดตะพงคังโปดคังเรียกนั่งไงคังเรียกบ้าบาเลสเวชันพินเนตมาฮาโอลูวินออนาโจทนอกบิเกเด็ดบาเลิกไอเวดเวดไปไปเลิกบากโอโหยังไม่เชื่อไม่ไม่โอ้ยมันเดวิเล่ด้าบางคนอดไอเดียบ้าตบงบงขมุมเบียนสดายอดบองแอดมินอดสกอร์ชมูกอเต้บางคนนะจีสไลฟ์พงมาในเลือดตีเลียนเบียนตาสมัดดามเบียนนารินกระดาเบียนรัดปาเซ่หอยในช่วงปาสวิโจรบอสนารินเลิกไอเนตไอยาจบไอเนตบาสมชมิบงบงทากแกประคูนี้คือเพื่อนแรงบาดเจ็บประชัยวะนะบาประชัยบาเนคันลังก้าวดิจิณีพรมเป็นวะนะแรงมุ่งบุตรเรียบจำบาเลยสุขตะไอโจทนารบันเรนเลิกไอเนตในใบตราเวบาจับบาลาวจากแข้งตะวงขมบาดายมาเลยอย่าจมไหลลงไปในเดลีวันนั้นมาเลยไปเชิญฟินเนตเวมาเชิญกราดเท้าเจ้าของบอลต่อโยรุนใช้เล่นไปแล้วมวยคนนั้นบาการ์บุกได้จุดเฉียดไทยบาคัมเปิลตอนเล่นเจ็บบาบิซาเลบาคัมเปิลกูกราดอย่างนั้นกูกราดกูเล่นมวยเล็กปีฟาชิมวยนั้นบาคันดาลนักแข่งคันดาลบาชิมวยทีมเมย์ห่วงสวัสดีเนียดโจกันยามระบคอนเลิกอันคอนไกลสะอาดมันจันคอนไว้จบบางโจถนอมเดินโอ้ยโอ้ยบาจับบาลไอ้ค้างว่าค้างตะแก้วบาได้บาลาตุสนะครับกูชีบันต่อบัตเตอร์หายโจดก็เชิญโจมาบนโจลบ้านยากระดานออยมาแข้งบาตักแก้วให้ประตูล้างให้บ้าบูนตัวหลังปีวันนักบูนตัวหลังปี
บาคิมกังใบกับปงซามกับทากรมกับปงแจมจันคันนันนั่งบัตรแผลบองบนนั่งบองนะที่บอกคนจันติโจลองเลิกเอาว่าเวทไฟสายตรังแปะแปะซีบัตได้บาเลยตะเกียวจับดามล้างนะบาล้างปรำประตูไอ้บัตรแม่ทบงขมบยังไม่เชื่อเตือนกับปีประตูเด้บาคางทบงขมบนะกับปงกับปงเลี้ยงอินมาปงแต่เลี้ยงตัวแต่ดองไอ้ยัดก็มาซีบัตได้รัดโอ้ยรอนะบาคโดตัวบงคุมเลยอัดคโดดัดเคยเนี่ยบุญนะโดบาคโดดัดเคยดิบาคโดเล่นกับปงแชมป์นะบุญนะคโดเล่นกับปงแชมป์นั่งไงสุดเลยกินอินเอซี่บาคโดก็เล่นกับปงแชมป์บาจัดมาต่อให้คโดบาเลิกเอาสมัดเฟดนะบาสมัดเก่าบางอัดจอบเดียวนะสัตว์เก่าบาปีบาคุ้มแค่เล่นที่บางคนประเทศบาเลสวิเชนปีคอนบาคอนนี่ก็กระปงตะลักไตได้บาเลิกไอ้เต่าแล้วไว้จ่อจ่อบางรอมันได้โอ้ยบาบางระวสมัดเวทสมัดวานจะได้บางอัดจ่อไปหมดนะจ่อกระดาลบางรอมันได้บาแล้วตุสนาแกพูดชีวันต่อบาจวิมาฮาโจโอ้ยปัดบิเลมาได้ชื่อโซจิบงโพธาแกประกุนนี้สัตว์กระดับพรำบังรักกระดับพรำครอบมาสัตว์กระดับพรำครอบบาเลยสวิชเชนปีตะแก้วที่คอตาโจตนารบนารินบาเซอเนตเนตจอบปังระบบฟาได้บาเลยประตูล้างประมวยให้ประมวยโดนลังบีจังลังไล่ประตูพังแต้มดองบาคินินอ่ะตอนดังไงคินินนะพาจีมตุ้งบางมวยบางไอ้มันเตอร์บ่าอาโจทุนเนาะบาเลิกไอ้เนตนะตราแวกคลายโอ้ยรอนะตราแวกคลายมาครอบนี่มัดรอนะบ่าบาทีมไม่ห่วงเลยกูกรายนะเลยกูกรายบาเลยมวยเลยปีบางคนบาเลสวิมาโจทนารบสมัตว่าเลิกไอคอนคอนเอวไปเลยไปเลยมาไล่ส่งดามาเด้อบุ๊กอัดลาวกินเต็มมาเด้ออัดลาวบุ๊กประเทศจีนจะได้เกี่ยงได้มาลงนี่บาเลนิสวาชันเปตะเกลตะเดปิคอนโยธนารบนารินเลิกอายตังนะตังไว้จอบบางในแต่รองบาบาสุสเลยบองรถตันหน้าอัตตอนดังไอ้บองหน้าตอนดังเดบาจะมายุ่งสู้เกมมาดองเตี้ยบาหรือตะแปะวะนะบาเลยประตูล้างปรำใบให้วัดปรำใบตัวลังปีบาเจียงคังตะเกียวปรำใบบาแข้งบงขมบันปีประตูเต้บุญนะบาสอบลูออชีวิตนั่งง่ายประตูบุญนะบาบาเลยบางคนตัวสนามบ้านบักเฮ้ยออกบนจานมันเต้นสามตาคอมโทรบาสุดสุดเลยคีนะดูที่นี่นะบาเลยสวิชเชนปีทวงขมมเอ็กเวนโจนอโมเวสเวปาร์เวนบาดูดีรักบาดเลิกอันนิดเนตเวไวจับปักเวปาร์เวนโอ้ยแบบแข่งแข่งจับเกลียวประจำเนี่ยบาบา
ตารางนึงมาดมนะบ้องปัญญาบ้าตารางนึงประเทศไทยนะตารางนึงประเทศไทยบ้าขั้นตรงเก้าดีตรีตรงเป็นโมนะบ้าเลยตือระบบมูคูสเลยไล่ส่งการมาคุณครามเอาไล่ส่งการไปทำเรื่องนี้ใช่ไหมครับแค่หนึ่งแล้วยึดตัวนายชนตอนที่อัดเตอร์ไอ้โจสนาเวบ้าบ้าเอาจังเลยอัดฟันโอ้โหบ้าเวทไทยนั่นเป็นคนบ้าให้นักโจสนามเวทโจช่วยมาจับแก้วมาบอกว่าบ้าไล่ยึดตัวนายชนตอนที่มาตู้เป็นฐานนายแจ้งคือบ้าบ่าเอาคนชนะต้องออกเรียบบ่งออกเรียบบ่งในวันนั้นว่าแต่ก็สมัครเชียร์ไลฟ์บัตรบัตรคอมมอนไลฟ์ชอบอันตอบหมดนะบ่าเวทีคุยได้บ่าลิสเวมบ่าโจทนาโจทนาไอ้ยังตัวจุ๊บเลิกไอ้กลายนี่บ่าสุดเลยเรดคนไม่บ่าสุดเลยสุดแท้บ่าปิดเสร็จเงียบบ่ากันตามบัตรคอมฟอร์ตอัดบ้าก็ปอดนึงกระดาปักในกูกรายมานะปักในกูกรายบ้าเลยมวยเล็กปีบ้าจะมาให้คนจานบ้าให้การมวยได้บ้าเอาไปทำตายบ้าโลกออกยาเรื่องจันบ้าถือกายถือเราจะกัดกันบ้าโลกเรื่องเลี้ยงชายบ้าถือกายกัดสุดบ้าอารุมาบ้าโลกกูบ้าโลกโลกกูออกยาโลกบ้าเนี่ยไรนะมาจากกรมหุ่นอีโบบ้าโลกแม่ทีวีมันสนนะบ้าโลกสุดแม่อีโบลงมาจ้าแรงทีบ้าโลกคู่ทีโลกบ้าโลกเรื่องเรื่องรูปร่างตาบ้าจะชุบพิเศษก็ต้องเอากับเรื่องบ้าหางเคลื่อนโตบ้าพลังพรมือตะพิจกรออกมานะบ้าไอ้ตัวโลกเมื่อสารุมมาจากกรมหุ่นไฟเกอร์เทรดดิ้งบ้าโลกรีสารุมมาจากกรมหุ่นบาโจทนาอะไรนี่บาเลิกอายโยฉลองยารัดเลือกอันอ่อนเทไฟอายโยจับปังด้วยบาเลยสุพิชัยปีชนเนตโจทนารบะพันนัดเลิกอภิรัตลอบได้กันย้ำเลยโอ้โหบาณรัตน์มาเซสอาณาณรัตน มัดดูกระโดดนะฮะไอ้แบบจำทบงขมมพองดาวมงคลตุสนาการกดชีบันโตสันมูนะบาลสวิชเชนปีเนตราโจทนาบาลเลอกเอาไอ้เนี่ยบาปันโตบูนตุลังปรับบูนบูนนะบาคางตะเกลปรับบูนปันโตทุบบูนปันโตเลยคอนนักโจกอะไรนี่โจนักระบบเนตนารันเลือกไอ้เนตไปจ่อจ่อยล้างปันโตไอ้บาคางตะเกลเมนคอนบูนนะเมนนารันเมนฮันนิดให้นังสมัดเบ็ดสมัดแป๊บบูนบาอเลตุสนาการกดชีบันตอสวิชเชนปิดในตาโจทนาระบอนรันว่าเลือกอ้อยคอนแน่คนเต็งเต็งบาดนี่อะไรนี่ตาเอ้ยอะบาปันโตมงคลนะบาอัญญากระดาษเอาจากทางจากแก้วไอ้บาเล่นยังไงบ้างบาเก้าคนได้กันเลยสนามบาเตีย
ลสุวิชเชยเป้บ่าสมัครคอนโจธนะรักเลิกไอ้เนตเนตบางไกลบางอัดฉลองไกลนี่บ่าเลยไอ้เต้าไปเต้าเนตกลัวจ่อจ่อซีข้างใครโอ้ยบ่าบ่ากุมปอดเลยกูใครบนนั้นเลยกูใครบ่าสุดสุดได้จันวีบ่าสุดสุดได้เนปบ้างนะบ่าบาดโอ้โหแจกวิเลตหายบันเนตโกงขมุกหมดนะไว้อัดลองตีบาดแล้วนี่สวีเชนเปคอนมาโจทนรบกาไอ้ยาฉลองไออัดไอ้เจเลิกไอ้เต้าเต้าช่วยนะจ่อรอมาแดนบัดบักเต้านี่บาดพรำตัวลงพรำบุญเป็นตัวบาดบาดอาชีพไรเป็นดีตามไปตามทางหมดยมสูบ้าเลยสวีเชนปีในตัดทิธาโจกันยำโอ้สมัดไปตัวนักโคตรสวีจับกันยำติดตั้งทำไมก้อนเนื้อเพลิดเพลินปุ่นติดตั้งจ้างเนื้อสวีเชนบาดสวิตไกโอ้โหเชิงกลางไงว่าเชิงกลางไงบาดสมจิบิบองปองที่บนนะบักกรรมที่นี่ตำนาการเติมบ้านในซาตานิมจ่าอุปถัมภ์กรรมที่แบบแหลกที่บนนะบ่าไฮรูมจิบุญมันจ่าอุปถัมภ์เซจิตโดจิบ่าแคลงลวดยุนบักเรย์บุญบ่าควอดกอบันจิอุปถัมภ์จีตะแปรงที่ด้วยตะกลงอย่างไรได้บนนะบ่าเอาคนช้างเหมือนเดิมบ่าแคลงลวดยุนเรย์บุญบนในเพลิงปีปอดบุญไฮเอาคนตะดานลูกเอาบาดลูกอกญาติองจังทักไกครึ่งจักกสิกรรมบ่าขอบคุณดอลลูกอกญาติลึมเลียงชายทักไกคาสิโนนะอารุมาบาดลูกปูกลูกรักใกล้กับจักรพลอีโวบ่าลูกเมทิวีปุณวนะบ่าลูกสุขแพมีโมนะบ่าลูกบงโฮกุมล่องบาดลูกเครื่องแตรโมนะบ่าบาดลูกเรื่องแทรกเตอร์จะจู่ปีญี่ปุ่นมาเพลย์กับเซอร์บาอับกุนตะดานว่าห้างบริบซ้อบาลุ่มผลักกับพอลบุตรบาปีประเทศญี่ปุ่นโดยเฉพาะนะบาอับกุนตะดานลุกเมืองสารุมบาประจักษ์กรมหุ่นบาไทยไม่เกินบาอับกุนตะดานลุกเมืองสารุมประจักษ์กรมหุ่นไทยเกอร์เทรดดิ้งนะอับกุนตะดานลุกรีซาเรื่องมาจากกรมหงบ่าสราณาอนุวัตบ่าโกตระลุกมาอุทิศมาจากกรมหงบ่าสรีเยสบ่าให้ออกโกตระลุกบนบุญฤทธิ์ออกโกตระลุกเชียงทักกายชุบให้ออกโกตระบ่าลุกเซยรถ้าบ่าทักกายกระสังลานมือร้อยหกสิบใบออกโกตระนะบ่าเชิงการปฏิทินตำนาการตะวันดอยซาตะเบียนปุกวัดที่ในอุปถัมจึงออกคนชายมาเติมมาสำหรับมาจ้าอุปถัมภ์บาการปฏิทินจากออกเรียบรรทุกขับปีตัวรุ่งประมูลบาคนชายบาให้ออกคนต่อบาบาเปลือกข้าวเปลือกที่ปีประเทศจะพอรู้มานะบาออกมาทำตรงบาเลยสวีบาให้บาเลยตั้งให้โอ้โหบาดซาตายอันนั้นบาดซาการปฏิทินนั้นเป็นเจ้าปฐมเชียงนั้นยังช่วยสับสายบอกก่อนติดตื้อบาดให้สักบาดยืนใหญ่ตามกราวนะผมนะบาดจีไซบาดแล้วนี่สวิสตาไรปีทบงขมุ่มบาดโจทงเอาตัวสมัติเวทบาดเลือกลุ่มีอะไรนี่โอ้โหบาดรับปิดล้อนะบาดสมัติว่าบาลสวีจังพิฆังตะแก้วมาแล้วบ่าแล้วโดคลีอันนรกกันไปสวีมาลองเมื่อไวลิสวีลดสเตอร์บอฟมาหายมาบาโจกันยามระบอสเนตเลือกอันเนตไกลนี่เนตนะโอ้ตราแวร์ทุนมันดันสุด
โอ้โหตราเวทอุดรนะครับมาเอ้ยลูกอบญาลึมเลียงชายบ่าทกายคาสิโนอารมาบ่าลูกอบญาลูกบ่าเนี่ยกําไรมาจักประมุนอีโวบ่าแล้วทัศนะกับกูชีบันตอสวิเชิญไปตะบงขมุมบัดเตอร์ฮะตะบงขมุมอย่าโคจบาดาให้ทอนยังบ่แจ้ปันตุปรำใบตัวลงปรำบูนให้บนนะปันตุปรำใบตัวลงปรำบูนบนมาจันทร์เนี่ยตายมากรอบตีตื่นหาโจถึงนอร์บอสว่าฟาวอะไรนี่โอ้โหรับผิดบาเปอร์มนุรุมบาทีสไลด์ดาซาแต่กรมหุ่นมีการบัญชีปีทั้งไงชอบเคลียร์วันนะอัดบานลายเจียบไปปีทั้งไงเด้งบาฮากาปินเซลเมนิชบัตริมูลงวันนะริมูทเฟอร์อากาเต้บาตั้งปีเป็นเลิศมันเท่านั้นเลยงี้บาริมูลงวันนะจังก่ออาคารกาบสายตอนบาเตียบไปปีทั้งไงเด้งบาแล้วในสวีเชนปีคอนมาฮาเจนไกรบาทุสเดย์บันเนตสุขอนบ่าขอบคุณดอลบ้าแล้วนี่สวีของนักเจนปีบ่าคางกระบงขมุ่มบาทเกย์ฮะโจธนาระบาสมัดเวทเลิกไอเวทล้อมเป็นเวทและไว้ใส่ตรังจุ่มจุ่มเยอะแต่มาลองบาชุมนายเอ็นเนตก็เชียร์ยิ้มลุ้นเยอะแต่คนนั้นเป็นแต่ฟาวดอลฟองลุ้นเจนจะกลายบนบาดายบาทุสเดย์เปรียบซ่านะบ่าบาเลยสวิชเชนปีสมัดไอโยสมัดเฟตพวกนะบาไวสบางเจียวดีบาปันตุตะได้เลยพวกนะบาปันตุปรำเบยตัวลงปรำปูนตะได้เจ้าคางทวงคงปรำเบยปันตุบาคางตะเกียวปรำปูนปันตุเจ้าใจเพียงตะบุญปันตุเตะบาอูรัตนาบาเลยสวิชเชนโอ้โหเจนกราไงมากรอบนี้เราบอสมัดเล่นบ่าแล้วบ่าวๆโฆษณาวันนักบ้าน 1.1k ហើយบ่าอบคุณจรานเหมือนเด้นบ่าแล้วสวีมาโจทนารบสมัดเนตบ่าเลิกเอาเนตเนตแน่ไว้ไปบางรบสมัดปาบัดได้บ่าแล้วนี่สิว่าบ้านบ่าแพทย์ตะบงขมุ่มบ่าปันตุ8ตัวลง9ตะได้บาจะเมื่อท่าตาสมัดเวทสมัดฟ้าบ่าหัดยกแขนตะวงขมุมบ้านอ่อนบัดเตยหายโจกระยำเรือบสมัดคอนเลิกอ้อยสบายฟ้าไปเรือปิดแน่บาสีจงกรอยบากลากอคังตะวงขมุมเมียนตายสมัดสนามมงคลนั้นนารินจับสวิกระดาลอยมิดบาสมัดช่วยบาจำแนกเนี่ยปัสเซคือรัดมงคลนั้นรัดบ่าแนคางตะเกียวน้องบินเวทฟ้าบินพันนัดไทยดังนารัตปาเซและเชียร์กลากรนบกสุภาพได้โอ้โหวายอัดเชิงบางเทมาสวัสดิ์ตั้งจิสไลบงโฟนะบ่าจิสไลบงโฟนขำมันบงโฟนะบ่ากลมชลุกนี่บงโฟนกลมชลุกนี่ตักโฆษณาการประกวดต่างๆนี่บ่าอัดมีไอจิ๋นนั่นยี่บงโฟนะต่อจะรวมการประกวดต่างๆนี่มาหายโอ้โหเวทโคจะวิปีไปกรอบได้บ่าสมเกตพิเศษบ่าอัดตอนบางไม้เดียวบงโฟนะตอนบางไม้ที่บ่าจำสล็อปเปลืองยี่จะออกแต้มร้องเตอร์บ่าแล้วมีบงโฟนอยู่ตัวสนามบานมวยจะปีใครให้บาดดังยิ่งชมุดปักเนียเลยครับบงโอนบาดนั่งให้บงโอนนะแบบปักเนียประตอบปิดรูนั่งบาดเลยสวิชเชนปีเนตช่วยโจธนาบาดเลือกไอคอนนะโอ้ยบาดคอนในก่อนก็เชียร์กันละก่อนระบอบบาดไปเชียร์การทัดอังเกรียบาดใบดอกมวยวันนั้นใบดอกมวยบาดบาดชีวิตก็ทำเป็นตอนตะเกียวเต้บ้านเลยมวยเลยปีเลยใบสัตว์ตรงนั้นเลยมวยเลยปีเลยใบสัตว์ทุกคนเลยเลือกไอ้ตาวนะจบปังกระลายตาวบ้าบัดบัดบ้า
สวิชเชนพีตะแก้วมาโจทนาไอยาจังเขาอะไรเต้เลือกเอาเน็ตเน็ตในวัยอัดเจนอัดฉลองเต้บ้าเลยประตูคางทบคางตะแก้วล้างเอาไว้นั้นหลังดับปีไอ้บ้าหลังดับปีไอ้บ้าจุดแรงคางทบบ้าคือปรับเบย์ประตูบ้าเลยกลาก็สมสำหรับประเทศกันเต้นเซนมูนะบ้าคุณจิ๊กลงเรียนเชียร์มินประเภทสบายยูมูนะสมบัติชีสไรบงโตถึงบรรดาพิซซอมรูมูนะบ้ากรมลูกเรียนลงแกลบไซมูนะออมเอเจนต์เต้เจิ้งยิงตัวสนามบาเทียออกเรียนมูนะบ้าตัวสนามบาเทียถึงออกนี่จะได้กลาดเบอร์ยิงสบายชิดดอกเบยยิงมือกลาฮายิงลูกเรียนออมเอเจนต์เนี่ยมูนะบ้าเจิ้งสมบัติชีสไรบงโตได้บ้านเล็กแค่ตะเกียวบ้านดับปีวันนั้นทางดับปีลงตะบงคุ้มบ้านประมาณเป็นตู้บ้านเชิงนัดเป็นตู้อีกง่ายได้บ้านสำหรับทางตะเกียวหมกเลือดบ้านตะบงคุ้มบ้านเชิงบงโป้เนี่ยเล็กมวยเล็กปีวันแบบต่อปีกูดึงดึงเป็นการประกูได้บ้านอันดับประเลียนเลยรางเลยช่วยโจทย์นารบอนนารินเลิกไอ้ตังตังตังแน่โอ้โหตังวางกราวยังแต้มน้องบาสจิตให้บาสบงคุมมัดมันดาสมัดสลามเตอร์อดดังแขกกอดเวสมัดสนามเรือกอดได้บงนะคนใต้มันประกอบตัดสมัดสนามใบเฉยยังบงนะว่าเด็กแล้วกอดเจ็บสนามคนใต้ใบอัดเจ็บบ้างก็ทาบานแต่เราเป็นดาสมัดเวใบสนามล็อกทาบานได้บงนะอันนี้ก็เจียมใจกันได้ในการเลยเราบอกเราบงกวดบาลานิสเวของวัดเชนฟีเวสซีบัตไอสมัตเวสบาปันตุลังดับใบไอวอนดับใบหอยตะเกียวบาตะเกียวดับใบบาตะบงกุมปรับใบปันตุบาสุสเดย์บาสอมสอมปิดไซบาสุสเดย์นะเอาคนชนะได้คนขมายบาโจธนาเลิกไอเนทไว้เนทเน่โอ้โหบาเตียเตียครับเดี๋ยวคนตายจะยืนกระโจนเฉยบัตรให้เหมือนตุ๊กบานดับปูแล้ววันดับปูให้บานนี่คือจะกระพริบทีมวยสำหรับทางตะเกียวเชียงบาซีสวีมวยนี้บาจะบาดจิตเนี่ยหายบาเลยสวีเชียงปีสมัดเวทไอยาจับซับกระปุกจับซับกระปุกให้ช่างใจจำเนี่ยเล็กไม่บานจะเลือกทางตะเกียวหมดนะบ้านเล็กบุญบ้านตะแคงตะวงกุมมุมจึงออกคนชราบันเต้นบ้านสำหรับองค์กรยุ่งแหลกกับองค์กรตัวสนับตัวองค์กรกุมกุมอาตุนแล้วนะบ้านกูกลายคือเล็กมวยเล็กปีของคนบ้านกุมต้นปะชิมวยยังแข่งกันได้และเบียนกะลาโกสักตายคลางคลางบ้านเลยแข่งขันกันได้แล้วเบียนสวัสดีเบียนไม่ฮวงเบียนห้องมุกนะเนื่องกะลาโกมาชิมวยเตี้ยมาชิมแรงแข่งขันกุมต้นเบียนสูงเบียนมัดเชื่องเบียนเรียกบ้าจังคลอรอได้มานะคลอปะรอไอ้ต้องรอเมื่อกูใกล้ไอ้เจ้าขโมยอีโบฮาโลเพจีบีเป็นคนแรกฮาโลสุดเพี้ยมาเป็นเจ้าแบรนด์พีเอฮาโลโก้ฮูจังโก้ฮาโลเรื่องแรกเอาลูกบาสุสได้กลมเทนเอลดีนะสุสได้บอกบาเลือกทีมวยให้ได้สวัสดิ์ปั๊บมาช่วยบาเลือกทีมวยวันนั้นได้สวัสดิ์ปั๊บมาช่วยนะบาร้อยใครชนะมาบอกนะกลมรอนะบอกนะแล้วดาวดาวปากเรียกว่าดาวยีชุบปากเรียบาว่าวันสุขาบี้บ่ะกูมักไปเลยมาผลแมนบ่ะจำต้องสู้ปอมเยอะชิบาเซนบางคนนะสู้ปอมเยอะชิบาเซนบ่ะเพย์จะเป็นเล่นมาบางคนนะบ่ะไม่ได้เหรอบ่ะเดี๋ยวต้องการพูดก็ไม่เอากระโดดกับไม้ปลาเกลียวก็ยังจะเล่นพูดบ่ะเมื่อเต้นเลยก็ยืนบ่ะมาปีทางนั้นเราเล่นแบบปุ่นตึ๊กปีทางนั้นเราเป็นตัวบ่ะตีตั้งตีตั้งจ้างกันเป็นตัวใจตีตั้งไม่คือนั่นแหละเราบ่าคนชราบองเวสนาจันกบงจ้ามเอาคนชราน้องนะเอาคนชราเหมือนเดิมมาสลับการสายทุกบ่าให้กระสมเอาคนตลอดบ่ามาแจ้งแคลงลวดยืนกระไรบุญวันนั้นแต่กอดบานอบทอมเนลไลบัดจำนวนดอกดอลลาร์มาเนี่ยจึงเอาคนชราเหมือนเดิมจันติดตั้งแคลงลวดยืนกระไรกระไรบุญวันนั้นเบียนติดตั้งทำไมเลยปีปอนบุญบ่าให้ติดตั้งแจ้งคืนสตึกเหมือนเจอวันนั้นบ่าเอาคนชราเหมือนเดิมว่าล่ะ
บ้าบ่าวเชียงสำหรับกูเล็กมวยเล็กปีวันนะบ้าตามปีบ่งมีลีมันก็ท่าเล่นตรงปะหาจะมองมวยเติมมองปีวันนะบ้าสำหรับกูสมัดตัวกูขัดกันนั้นปะเชียงมวยนึงกุมโปดวันนะเชียงนั่งไอ้สวัสดิ์ปะมัดเชียงบนบ้าเล่นตรงมองมวยวันนะจีไซบ้าคนเชียงมาเต้นบ่าวสำหรับการคอนโทรลแตงปีดามรถดับชับให้ชาวบ้านก็ส่งมาขัดเตะเพื่อตุนรอกับหอคอนโทรลกับการทำที่ไปบ้าก็โดนจีบบ่าวขมันให้อับบันคลอยตอบบ้าส่งมาจีไซบ้าพองได้เอาคนเชียงวันนะบ้าคนเชียงส่งมาปลายแต่ตำแหน่งวันนะเอาคนเชียงถึงเรือ